스티그입니다. 구독자 1만 명 되면 그때부터 제가 라이브 방송을 진행하겠습니다. 여러분의 궁금증을 저와 같이 고민하는 시간 되겠습니다. 구독자 1만 명 부탁드리겠습니다. 스티그 인사 드리겠습니다. 제가 계속해서 인천대로 일반화서 말씀드리고 있습니다. 제가 영상을 한 3편 정도 올렸는데 대부분 여기 1-1 중심이었고 또 얼마 전에 올린 게 1-2인데 부분적으로 주안산단 고가교까지는 안 갔습니다. 근데 제가 이번에 드론을 가지고 추석 연휴 때 좀 찍어 봤습니다. 그래서 오늘은 그 주안산단 고가교 도화 IC부터 여기를 중심으로 말씀을 드리고요. 그리고 가자 IC까지도 찍었습니다. 그 다음에 가자부터 서인천 나들목까지는 제가 아직 촬영을 못했어요. 이게 드론이 한계가 있더라고요. 거리 제한이. 그래서 이게 또 여기 나눠서 이렇게 찍어야 되는데 제가 시간이 날 때 가서 찍고 인천대로 전 구간을 브리핑해 드리겠습니다. 오늘 제가 말씀드릴 건 여기 도화 IC부터 주안산단 고가교까지인데 인근에 공단이 많이 있습니다. 제가 보기에는 이 공단들도 일반화 사업과 맞물려서 아무래도 택지가 되지 않을까, 그래서 아파트가 들어서지 않을까 이렇게 생각을 해보고요. 이쪽에 그 주안 초교 북쪽 구역, 그 다음에 도화역 북측 구역, 그 다음에 이쪽에 도화 4구역, 도화 1구역이 다 영향권에 있는 그런 재개발 후보지 또는 재개발 구역이 되겠습니다. 차후에 제가 도화 1구역하고 도화 4구역은 다시 한번 말씀드리도록 하겠습니다. 계속해서 드론 영상을 보시겠습니다.